여름 산행은 더워서 피하신다고요? 계곡 물소리 가득한 완주 모악산에 오시면 생각이 싹 바뀌실 겁니다. 들머리부터 대원사까지는 고도를 거의 올리지 않는 완만한 계곡길인데요. 콸콸 흐르는 계곡 소리를 들으며 걷다 보면 피톤치드 향이 온몸을 감쌉니다. 대원사를 지나면서 오르막이 시작되지만 정상까지 그늘이 길게 지고 시원한 산바람이 불어와서 여름에 타기 너무 좋습니다. 산행 1시간 반 만에 해발 793m 모악산 정상 도착. 탁 트인 하늘과 푸른 산세가 시원하게 펼쳐지네요. 왕복 3시간 코스의 하산 후 시린 계곡물에 발 담그면 피로가 싹! 여름 산행지로 완전 강력 추천합니다.